大家好。 大家好。 𠊎係徐煥昇。 𠊎係徐思佑。 佑佑，今晡日天時當好欸。 係啊。 有出 日頭。 係啊，𠊎毋愛在屋下緊看電視好無？ 好。 看電視對麼个毋好啊？ 目珠。 係啊，對目珠毋好，該𠊎出去尞好無？ 好。 你想愛做麼个？ 打棒球。 好，打棒球，該𠊎出發尞。 好。 佑佑，到球場了。 好。 做運動以前愛先做麼个？摎麼个燙燙啊？ 腳。 還有？ 手。 𠊎先摎頸筋燙一下，好無？ 好。 來，一、二、三、四，二、二、三、四。好，來，還有手。來，向前。一、二、三、四，向後。一、二、三、四。這下換這片，這片係哪？ 腳趾頭。 好，開始了。來，一、二、三、四，換過來。二、二、三、四。準備好嗎？ 好了。 該𠊎就來打棒球。先講起。 好。 贏个人先。 打。 好，來。剪刀石頭布。啊，你贏咧。好，該你先打，𠊎來擲球仔。你仰變到左手个啦？準備好嗎？ 好。 哦，換我。就這樣啦。Out！這裡，這裡，這裡。好，one out哦。再來哦。哎喲！啊！救命啊！好，你帶分來。你恁強啊！等我。哇，哇，佑佑，out哦！你走忒慢咧。 你兩出局。 好，兩出局啊。等我。 哎，我進球。 Out哦！換𠊎打咧。哦，嘿。 我差一點。1比1。 好，1比1。哦。 那個，三振。 哎，你毋會轉來啦？ 對啊。 啊，safe，safe。啊。 一壘有人哦。 啊，一壘有人，好，好，好。哎喲！ 他故意的，一壘上，好的，回來分嘞。回來得分。 啊。 你兩邊跑回來得分。 得分了啊？ 對啊。 哎，有幾多分啊？ 3比1了。 好。 可以洗。 好。 出局了。 好嘞。好。比賽結束了。喲，今晡日幾多比幾多？ 3比1。 麼人贏？ 𠊎贏。 很強哦。好了，來分自家一隻鼓勵，講𠊎盡強。 𠊎盡強。 好，恁仔細。